హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ జనతా వెహికల్స్. ఫ్రెండ్స్, మీరు కనుక మన ఛానల్ని ఫస్ట్ టైం విజిట్ చేస్తున్నట్లయితే సబ్స్క్రైబ్ అయితే చేసుకోండి ఫ్రెండ్స్. అదేవిధంగా పక్కనున్న బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. ఈరోజు మీరు చూసుకున్నట్లయితే మహీంద్రా 575 ట్రాక్టర్ అయితే అమ్మకానికి రావడం జరిగిందండి. ఈ ట్రాక్టర్ కండిషన్లో చాలా బాగుందండి. అదేవిధంగా ఈ ట్రాక్టర్ యొక్క పేపర్స్ అన్నీ వ్యాలిడ్లో ఉన్నాయి. మనకు ఈరోజు చూసుకున్నట్లయితే ఇంజన్ ప్లస్ ట్రాలీ అయితే అమ్ముతామని చెప్పడం జరిగిందండి. ఈ యొక్క ట్రాక్టర్ మోడల్ చూసుకున్నట్లయితే మనకు 2009 మోడల్ వస్తుంది. ఈ యొక్క ట్రాక్టర్ టైర్స్ కానీ ఇంజన్ కండిషన్ కానీ చాలా బాగుందని చెప్పారు. మీకు ట్రాక్టర్ ప్లస్ ట్రాలీ అయితే ఇస్తున్నారు. అదేవిధంగా ఇది ఈ ట్రాక్టర్ యొక్క గేర్ బాక్స్ కానీ అన్నీ చాలా అంటే చాలా సూపర్గా ఉన్నాయని చెప్పడం జరిగింది. ఈ ట్రాక్టర్ యొక్క బాడీ కానీ టైర్స్ కానీ అన్నీ చాలా బాగున్నాయండి. ఈ ట్రాక్టర్ ప్రైస్ చూసుకున్నట్లయితే మనకు 3,50,000 చెప్పడం జరిగింది. ఈ యొక్క డీటెయిల్స్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. అదేవిధంగా మీకు ఈ ట్రాక్టర్ నచ్చినట్లయితే డిస్క్రిప్షన్లో నెంబర్ ఇస్తాను, మీరు తప్పకుండా కాంటాక్ట్ చేయండి. సో మీరు కనుక ఈ విధంగా ఏదైనా సేల్ చేయాలని అనుకున్నట్లయితే అదే నెంబర్కి అయితే కాల్ చేసి మీ యొక్క వెహికల్ ఫొటోస్ కానీ వీడియోస్ కానీ సెండ్ చేయగలరు. థ్యాంక్ యూ ఫ్రెండ్స్.